โอ้ย เบื่อโรคภัยไข้เจ็บนี่เด้ ไอสามสี่มื้อ โอ้ย จนว่าคอนี่มันสีดันเลย สวัสดีอีกรอบเด้อพี่น้องป้องปาย พี่น้องเอ้ย เฮ็ดอยู่เฮ็ดตำ เฮ็ดอยู่เฮ็ดกินสู่เพื่อนๆ กิน แม่นางตุ๋ยเพิ่นไปซื้อหม้อมงมาม่ามาพี่น้อง เพิ่นฉลองอิหยังบุ เพิ่นฉลองได้โทรศัพท์ใหม่กับ แล้วก็สิได้ซ่องนำพี่น้อง แม่นางสิเปิดซ่องเลยเด้อ ซ่องยูทูบพี่น้อง ยังบ่ทันละถ่าย แต่ว่าเอาข้อมูลกรอกหยังเข้าไปเรียบร้อยแล้วพี่น้อง อาร์ตี้เฮ็ดให้เรียบร้อยแล้วพี่น้อง เหลือแต่ถ่ายคลิป ผู้ใดที่รอติดตามก็อย่าลืมเข้าไปกดติดตามกดกระดิ่งเด้อพี่น้องเด้อ รอเข้าไปดูไปชมคลิปเพิ่น เอาตอนใหญ่โลด บ่ต้องเฮ็ดน้อย เพราะว่าตอนลวกเฮามันกะสิหด สิตำมาม่าพี่น้อง ตำมาม่าใส่กะหล่ำ แล้วก็ใส่หมูยอพี่น้อง ตำมาม่า มาม่าจักห่อ มาม่าห้าหกห่อพี่น้อง สู่ทีมงานกินแล้วก็จั่งสิแยกย้ายกันพี่น้อง เมื่อยอีหลี ไป เมื่อยขึ้นท่าลงท่า แต่ว่าม่วนพี่น้องเอ้ย ม่วนแฮง ตลาดแตก แม่นางตุ๋ยไปนั่นแหละตลาดแตก ตลาดแตก แม่ค้าแม่ขายก็ม่วนนำพี่น้อง จองโตนางตะพึดตะเพื่อเป็นลูกไผ่อีว่าซั่น พี่น้องเอ้ย ไปไสมาไสก็ม่วน พ่อใหญ่นะ พ่อ โอ้ย เจ้าก็จะได้เมียงามเนาะ ตำรวจไล่สามล้อนั่นบ่เว้า เจนแว่น เจนแว่นฮอดโลตัส พี่น้องเอ้ย นึกว่าอยากเฮ็ดหยัง โอ้ย คิดว่าเฮาเป็นผีน้อยหลบหนีเข้าเมืองบ่ แต่อยากหัว ย่านเข้าไปเลย ย่านไปแบบอันนี้นะ ผิดกฎหมายอิหยังเนี่ยนะพี่น้อง เพราะว่าซุมเฮาไปจากหั้นไปโลตัสก็บ่ได้ไกลหั้นนะพี่น้อง เป็นหยังเพิ่นคือเว้าบ่ม่วน เพิ่นคือเว้าบ่ฮ้ายนั่นสิ่งที่ เว้า เออ พี่น้อง อันนี้อยากสิว่าเด้อพี่น้อง โอ้ย จะแม่นเว้ากับเฮาบ่ม่วนพี่น้อง ขี่รถมาแหละ ไม่ ตำรวจ ขี่รถมาแล้วเว้าแบบกวนๆ พี่น้อง เว้าแบบกวนๆ นี่ฮ้ายคล้ายๆ อารมณ์เสีย คอยตำรวจ เว้าตะคอกใส่บอกว่า เจ้าอย่ามาเถียงข้อยใด เพิ่นว่า เจ้าอย่ามาเถียงข้อยใด เพิ่นว่า เอ้า กะข้อยกะเว้าจั่งซี้นะพี่น้อง ข้อยบอกว่ามันบ่แม่นความผิดของซุมข้อย ถ้าแม่นคันซั่นกะไปถามนำกัน ไปถามเขาว่าเขาคือให้เฮามา เฮาไปกันเจ็ดคนเนาะ เขาผัดเขียนใส่อยู่ในใบนั่น เอกสารหนังสือเขาน่ะ สามใบ สามใบน้อยๆ นะพี่น้อง ใบสีเขียวนั่น เขาผัดเขียนชื่อลงใส่ในใบเดียว ปี๊ด เอาเป็นเรื่องเป็นราวอีหลี โอ้ยเนาะ อิหยังก็ได้ ตั้งว่า บ่อยากเว้า เว้าแล้วก็แล้วไปเถอะ แต่ว่าเฮาก็บ่ได้ย้านหยังดอกพี่น้อง เพิ่น เพราะว่าเฮาเถียงเพิ่น เฮาบ่ได้เว้าเถียง เฮาเว้าดีๆ เจ้าอย่ามาเถียงข้อยใด เพิ่นว่า สิจับไป เพิ่นว่า สิจับไปเบิดนี่ สิจับไป อีนั่น เสียค่าปรับอิหยัง เพิ่นเว้าพี่น้อง ปี๊ด เว้าแบบน้ำเสียงแบบบ่ได้แบบ แทนที่สิแบบเนาะ ขออนุญาตเด้อครับ ขอตรวจอิหยัง ว่าสิไปไส อันนี้บ่ได้ถาม โอ้ย มาละกะอิหยังใส่เฮาน้ำเสียง ขอตีส้มหน่อยหนึ่ง เอ้ย ขอตีหน่อยหนึ่งเด้อ ส่ำนั้นล่ะพี่น้อง ก็บ่ได้เหมารวมดอก เดี๋ยวมาเลย คือว่าข้อยเป็นตำรวจเด้อ เป็นตำรวจ จอด จอด ขนาด เป็นตำรวจ ขนาดว่าพ่อใหญ่ขับรถสามล้อยังเว้า อีหยังเพิ่นว่า มาฮอดแล้วก็บอกว่า ย่านหมู่บ่ฮู้บ่ลาวว่า ย่านหมู่บ่ฮู้ว่าเป็นตำรวจ พ่อใหญ่นั่นก็ว่า จอดตัดหน้ารถปุ๊บแล้วก็ ข้อยเป็นตำรวจเด้อ เว้า โอ้ยเนาะ มันแม่นอยู่บ่ มันแม่นอยู่บ่พี่น้อง เว้าแบบว่า เว้าแบบอยากได้ค่าน้ำค่าในโลดนะพี่น้องอะ เว้านั่น ซุมเฮาก็บ่ได้ย้านเนาะพี่น้อง เฮาบ่ได้ไปแบบผิดกฎหมายอิหยัง เฮาบ่ได้ไปแบบ ไปตลาดซื่อๆ เพิ่นบอกว่า เฮ็ดแบบนี้บ่ถูกต้องเด้อ เพิ่นว่า บอกอยู่ในด่านเขา เพิ่นว่า เฮ็ดแบบนี้บ่ถูกต้อง เพิ่นว่า บอกในด่านเขาเด้อว่าบ่ถูกต้อง เฮ็ดแบบนี้ ข่อยก็บ่อยากหักหน้าหักตา เพิ่นว่า ข่อยบ่อยากไปเว้าไปติ สิมาบอกเขาหยังก็ต้องติดต่อกันเองติเนาะพี่น้อง บ่ได้เกี่ยวกับข่อยสักนิดเด้อ จะตำใส่หมู ตำใส่หมูยอพี่น้อง แต่ละมื้อถ้าบ่ตำแนวหนึ่งก็ต้องแนวหนึ่ง ตำครกใหญ่โลด กะหล่ำหัวหนึ่งเบิดเลยแม่นบ่ หัวหนึ่ง พริกเอายังเหลือพี่เดียว เดี๋ยวสิเอาผักมาล้าง ส่วนอันนี้หมูยอพี่น้อง ลวกก่อนจักแป๊บหนึ่งเนาะครับ นี่พี่น้อง กินกับผักแซ่บๆ กรอบๆ พี่น้อง ผักบ่าวเอื้อบ่าวน้ำ แล้วนี่เพิ่นเอามามื้อวานนี่พี่น้อง กินบ่เบิด แล้วก็ใส่สะตอนำพี่น้อง ใส่ผักกระเฉดหรือว่าหมากกระถินนั่นเองเนาะพี่น้องเนาะ นางหั่นน้อยโพด นางหั่นแผ่นน้อยโพดพี่น้อง อุ๊ย ลุง เอิ้นลุงเลยแม่ป้า เอาได้ละ ตำเตราแหน่ ฝาแดงก็บ่มี เจ้าก็ผสมใส่หมดทุกฝานะเฮ้ย สีฟ้าสีฟี ปลาสิพุอีหยัง สิโรดอีหยังกับปลาแดก คือกัน วันนี้เสนอเมนูตำมาม่า แต่ว่าบ่ได้กินให้เบิ่งหรอกจ้ะ ติดตามทางช่องอาร์ตี้ต่อ มื้ออื่นเพิ่นก็คือสิเปิดคลิปอยู่ น้องตู่สิเปิดคลิปนะใช่เนาะ แต่งตัวสวยๆ จะสิเปิดคลิปรูปแบบใดนี่ ใส่ตัวสวยๆ ช่องใหม่ค่ะ เบิ่งในเด้อพี่น้องเด้อ ซื้อโทรศัพท์มาแล้วสิ ช่องยูทูบเบอร์ใหม่แล้ว เป็นอะไรไปเขมราฐครั้งแรก โอ้ย แสดงบ่มีเงินลบมา แสดงบ่ได้ค่าเฮือไปซื้อนะ โอ้ย ม่วนลีลอ ม่วนและมีแต่เสียงเจ้านะครับ ตลาดนัดเดียว ได้เงินไปเจ้าภาพไปใหม่ จ้า เอารถซาเล้งไปแก่ของมาลง นำไปม่วนนวลซื้อของอันมันถืกเด้ ซื้อเป็นงวดนะ อันมันมีสัญญาณสัญญง ตำตำตำ เห็นได้สักกระเทิงไปซื้อแล้ว ตำตำตำ มันคือหมู่สั้นเฮ้ยนะ จ้า คนมันบ่คือกระยาแค่โทรศัพท์มันคือ นั่น แต่ว่าเองแล้วยังบ่คือหมู่อยู่ ตกหล่นแล้วเดี๋ยวนี้ เอาบัดนี้ บูบาบบูบาบอยู่โทรศัพท์ ไผสิปังกว่ากัน จ้า ปังบ่ปังกัน เจ้าแห่งโทรศัพท์ใหม่ของข่อย ซุมข่อยแห่งบึบๆ บาบๆ อยู่ ได้โทรศัพท์ใหม่มันก็บ่ได้แล้ว ยอดวิวสั่นเป็นอะไรนะ เนาะ เจ็บมดลูกบ่ ยอดวิว เจ็บเป็นปีกมดลูกข้างขวาบ่ ไปผ่าตัดออกมันเมิดนี่ยกออก เฮ้ย เอาอันนั้นดิ แพมเพิร์สผูกเขาว่ามันโป่งมดลูกอันนี้ โทรล่ะ แพมเพิร์สผูกมันโป่งมดลูกอันนี้ เอาไปโคราชไปแม่เบิ้งปึ๊บไป โคราช แพมเพิร์สผูกมันโป่งมดลูกกูมือในงานน่ะใส่โลด เพิ่นก็บ่พ้นมากเนาะ เออ เคยแดง เฮ้ย ที่แรกมันก็ ที่แรกเพิ่นก็ จะใส่เสื้อใหม่ ใส่เสื้อใหม่ พี่น้องให้บอกว่าใส่ บัดโทรศัพท์เธอมันยังมันเจ็บอยู่บ่ แบตมันคือเบิดแต่เช้าแท้ จ้า เสียบไปเบิดคืน มันบ่เข้า มันรั่ว เสียบไปซื่อๆ เสียบบ่เข้า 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 ก็เคยเป็นนี่เครื่อง ตื่นมาก็อ้าวบ่มีฮอตแบตบ่มีหยัง ไอ้อีนั่นนะ บางเทื่อเสียบไปเบิดคืนมันยังมาสเอา ได้ได้ได้ เขาบ่เข้าใจ เออ มื้อแรกเราเสียบไปเต็ม มื้ออื่นจังทายซะ เสียบไปมันเต็มร้อย แล้วมันมีสองขาจะบ่เกี่ยวอ่ะ เพราะว่าตัวผ้าขาวนี่ดิบ ตัวอันนี้สุก อันนี้สุก จักว่าเจ็บท้องพอดิบนี่ อิหยังมันก็เจ็บบ่เลยเฮ้ย จมต่ำ บ่ครับ มันจะเจ็บ ท้องเจ้ามันบ่ดีแล้ว ข่อยสิกินตอนมันกาก ๆ ไข่ ไข่แตก มื้อได้สิไปไสซะ มื้ออื่น ไปไสกันร่วมกันบ่ได้จังสิทาย บ่ เออ ร่วมกันบ่ได้จังสิทาย อยู่ผู้เดียวกับบ่ทาย บ่แล้ว เออ ทายร่วมกันก่อน เปิด พุ้นแหละ เปิด อ๋อ เปิดปฐมนั่นเลย ไปเปิดที่น้องคอย ไปน้องชาวกับเปิด สรุปมันได้ผัวได้อยู่ ได้ ได้บ่ได้ก็ต้องได้กันไปนะ ไฟลุ่มมันแห้งอยู่บ่เฮ้ย ไฟลุ่ม บ่ บ่แห้งครับ แค่มันแค่โฮมันเรียกอีแหลมห้องนะ ห้องอ่านกับห้องคือต้องเลย ทั้งห้องเทิงแล้วก็น้ำไหลตัวนะ ก็คือว่าแล้วเนาะ น้ำมันไหล อีกอย่างก็น้ำมันไหลลงตลอดเด้ น้ำโรงงาน ป๊าด เอามาเปิดไว้หน่อยไหมอาร์ต ขนาดโคกใหญ่ โคกแซ่บอีกแล้ว โคกแซ่บพี่นาย เท่อยู่กันหมดนะ อันนี้อาชีพ โอ้ ใส่ โอ้ เทลงในเซียว เออ มือก่อนกำลังกิน ขนาดว่าครกใหญ่ ขนาดว่าครกใหญ่นะคะ นี่นะ เออ เต็มครก เฮ้ย ครับ สิบ่ได้ไปใส่อันครกหม้อพญาเป้บ่ คันนี้น่ะบ่ ใส่หน้าพญาเป้จะนี่จะต้องละต่ำเหยียบก็เริ่มกับก็เริ่มแล้วเนาะ สักหนึ่งเฮ็ดใส่ครกนะ ไผสิกินจ๊ะ เออ ไผสิกินน้ำเด้อ ไม่ได้จะทอดใส่ต่ำเพราะมันจะเดี๋ยวมัน เท่ากันล่างก้อนครกหม้อ อึดแล้วนะเฮ้ย คุมื้อนี่นะ เออ บ่ได้มีแล้ว จนตำบ่ได้ แถวบ้านนี่ก็บ่มีแล้ว แถวบ้านนี่ก็บ่มีแล้ว เนาะ คันแม่นแท้อนุรักษ์ไว้นะเฮ้ย จักครกจักหยัง พวกอันลาเลยยังเกิดบ่ได้มีแล้วแถวบ้านเองนะ ไปจูบไปเผาถิ่มมาได้แท้ๆน่ะเนาะ โอ้ย มันบ่มีให้เบิ่งเลย จนหมวกบ่ได้ พวกลาพวก บ่ได้พี่น้องเอ้ย ครกกันบ่ได้น้อยๆนะพี่น้อง สับโกดไม่ชิกก็ได้ สวดปลู สวดปลุง ถ้าสิกินเบิดอยู่บ้างเฮ้ย เมิดอยู่มื้อนี้นะ เฮ้ย ก็เห็นเขาเอาต่อไม้ไผ่มาเฮ็ดนะคะ มื้อนี้ถ้าบ่เบิดก็สิหิ้วข้อให้เบิด โอ้ย ภาษาข่อยหิวนี่ข่อยก็ยังบ่อิ่มอยู่ สรุปแล้วไปเขมราฐอะ ข้าวก็บ่พากันกิน กลับมากินตำมาม่าคือเก่าพี่น้องเอ้ย บ่ได้กินข้าว บ่อยากกินหมากส้มเบิดเป็น 10 หมากคนลง กินแต่ว่าเอื้อกับเฮา มากินหมากส้มเบิดเป็น 10 ชิมตุ้ย บ่ ชิมบ่ ชิม ปลาแดกแน่นอนเนี่ย ชิมดูราคาลง ราคาบ่พอปลาแดก น้ำลายแตกเด้ ชอบอยู่ พ่อขอใส่โดน มาขึ้นทอดลองดิ มีการฟังนำอีก จิ้มน้ำมันของจิ้มทอด ฟังด้วยเฮ้ย หากที่จริงนะมาม่ามันเส้นนัวอยู่ได้ แซ่บ แซ่บเลยเนาะ เผ็ด เผ็ด เอาตวงครับ อันนั้นลงไปอีก ตวงกับแม่บุญล้ ำ เออ ปลาแดกอีกก็จะเผ็ดในใจเฮ้ย เผ็ดบ่ เผ็ดในใจ เราพ่อเราก็เชี่ยโลกเขาเฮ้ย เผ็ดเด้ แล้วสิลูกๆ นี่มันลูกลงไปโลด เผ็ด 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 เผ็ดแห้งบ่ มาพริกแดงนี่ก็เผ็ดเนาะ ข้าวผัดว่า ไม่ตะเกียบหาย่างอยู่บ่ ยังบ่มีการ ตะเกียบยัง สิลวกลงโต๊ะบ่ ลวกลงโต๊ะบ่ เออ ลงกระโต๊ะเลย ผักเนี่ยออกบ่ บ่ ผักก็ใส่ ใส่นี่โลด เอาแบบเด็ด เครื่องเอาไว้บ่ กินโลดนะ มีเกลือเอาไปกินเกลือ เอาไปถอก แนมหนามาแน่ถอก คอยจับมาตอนนี้มันหลงเลย จ้ะ ยังบ่ได้กิน เอ้า คือจำบ่ได้ จำตัวเทิง บ่ บ่ต้องจำ อีนั่นสิแคบเอา เอาได้ได จ้า เฮ้ย คนกินแร่ลงน้ำสองเจ็ดเฮ้ย โอ้ย ว่าจนน้ำลายพงออก ว่าเป็นงูเห่า เสียมันถอกแล้วมันคือบ่มีน้ำ ดีใจเลยแทบบ่ ตอนนั้นก็มีน้ำมาถอกแล้วมันน้ำมันไปใช้ เขาก็ว่าอยู่มันก็บ่ มันมีน้ำ มันมีน้ำในนั้นนะตอนนั้น มันมองน้ำเรานี่บ่มีน้ำ ไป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  ติดตามทางช่องอาตีต่อพี่น้อง คลิปนี้ก็ได้ถ่ายซุ้มสัว เล่าสู่กันฟัง ไปเขมราฐมาวันนี้แหละพี่น้องจ้า ตามคลิปหน้าจ้า มาเบิ่งซอยกันเด้อ หมดทุกทีมงานก็แล้วกัน มาเบิ่งนางเด้อนางลงเต่ากับเบิ่งเด้อ มานั่งลง จะมาโผดโผด ใส่ข้าวซิ่นก่อน โผดโผดพะโล้พะง่าย ไปไปเอาไปเฮ้ย เจ้านะ